สวัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนครับ บ้านสวนเกษตรแสนสุขมาอีกแล้วครับ มาพบพ้อพี่น้องอีกแล้วครับ มื้อนี้มาท่งมานาครับ พาพี่น้องมาเบิ่งข้าวของบ้านสวนเกษตรแสนสุขครับ กำลังงามเลยครับ กำลังเขียวเลย พอดีได้น้ำได้ฝน บ้านสวนเกษตรแสนสุขเฮ็ดนาปีนี้เป็นเฮ็ดนาหว่านเด้อครับพี่น้อง เฮ็ดเป็นนาหว่าน หว่านไว้ได้ 2 เดือนแล้วครับ 2 เดือน ปีนี้รู้สึกจะงามดีอยู่ครับ เพราะว่าเฮ็ดทันปีทันเดือน เฮ็ดทันปีทันเดือนครับ กำลังงาม กำลังงามเลยครับนี่ ดี ตัวนี้ก็ตัดแล้วล่ะครับ ตัดใบข้าวแล้ว ตัดเรียบร้อยแล้วครับ ก็มีพี่น้องหลายท่านหลายคนถามผมว่า เป็นหยังคือต้องตัดใบข้าวออกนะ ผู้เพิ่นบ่ฮู้นะ เพิ่นอาจจะบ่ทันเคยเฮ็ดนาหรือจั่งใดนะ หรือบ่ทันเคยเฮ็ดนาหว่าน หลายๆท่านนะ เพิ่นก็ถามผมเข้ามาอยู่ว่า เอ๊ะ เป็นหยังคือต้องตัด ในเมื่อหว่านไปแล้ว มันขึ้นแล้ว เป็นหยังถึงตัดนั่นนะ มื้อนี้ก็สิมาตอบข้อสงสัยให้พี่น้องได้ฟังกันว่า เหตุผลที่ตัดน่ะนะ เป็นหยังคือต้องตัด เพราะว่าก็ตัดกันทุกคนนั่นแหละ ส่วนมากก็ตัดกันทุกคน เฮาบ่ได้ปล่อยไว้หรอก ผมก็เลยว่า เออ พอดีแล้ว ออกมามื้อนี้ก็สิได้ตอบพี่น้อง ให้ได้ฮู้กันว่าเหตุผลที่ต้องตัด มันคืออิหยังครับ มันมีข้อดีเด้อพี่น้องเด้อ การตัดใบข้าวเป็นข้อดี ข้อดีหลายอย่างอยู่ เขาก็ตัดกันทุกเจ้าละทุกคน ถ้าตัดถืกปีถืกเดือนถืกจังหวะนี่ก็สิได้ผลดีครับ การตัดใบข้าวนี่ก็คือ ตัวหลักๆมันเลย ตัวที่ว่าเด่นๆดีๆก็คือมันซ่อยกำจัดวัชพืชครับ กำจัดวัชพืชที่มันขึ้นมากับข้าว เพราะว่าตอนเฮาหว่านน่ะ เฮาไถ เฮาหยัง เฮาหว่านล่ะ วัชพืชก็ขึ้นมาพร้อมกัน ขึ้นมาพร้อมกันกับข้าว พร้อมกันเลย ขึ้นมาก็ พี่น้องสังเกตเห็นบ่ เวลาเบิ่งมันจะเขียวใส่กันหมด ที่จริงมาเบิ่งแล้วก็จะมีหญ้านำครับ วัชพืช ขึ้นแซมมานำครับ ขึ้นแซมมานำข้าว นี่ล่ะ ตัวเด่นๆมันก็คือตัดเพื่อตัดตอนของวัชพืช พวกหญ้า พวกหยังที่ขึ้นมากับข้าว ที่มันแซมขึ้นมากับข้าวนี่แหละครับ พอเราตัดปุ๊บ ตัดจนจำถิ่นวัชพืช มันสิตายครับ ถึงบ่ตายก็ขึ้นช้ากว่าข้าว ข้าวจะเป็นพืชที่แทงขึ้นไวครับ ตัดมื้อนี้ มื้ออื่นก็แทงยอดขึ้นครับ แค่คืนเดียวแทงยอดขึ้น นี่แหละข้อดีมันคือ พอเราตัดปั๊บนี่ ข้าวมันจะแทงขึ้นมาเลย แทงขึ้นมาก่อนวัชพืช ส่วนวัชพืชยังบ่ขึ้นหรอกครับ เผลอๆตาย วัชพืชบางตัว หญ้าบางตัวนี่ ถูกตัดยอดออกไปนี่จะตายครับ ก็จะเน่าตายไป นี่แหละเป็นคือข้อดีมันเลยล่ะ ข้อดีข้อเด่นมัน เกษตรกรชาวนานี่ ถ้าเฮ็ดตามสูตรอีหลีนี่ ถ้านาบ่มีน้ำนะ เพิ่นตัดปั๊บนี่ ถ้าฝนบ่มานะ ถ้าฝนบ่มาตกตรงตามฤดูกาลนี่ เวลาเพิ่นตัดปั๊บ เพิ่นจะเป่งน้ำเข้าใส่ตั๊ว ถ้าฝนบ่มา เป่งน้ำเข้าใส่เพื่อให้วัชพืชพวกหญ้านี่ล่ะ ที่มันโดนตัดไปแล้ว มันเหลือแต่ตอมันนะ น้ำมันขังที่เน่าครับ เน่าเลย เน่าตาย แต่ว่าข้าวบ่มีตายครับ น้ำท่วมบ่ตายก็แทงขึ้นมา ข้าว เห็นบ่ อยู่ตรงหน้าพวกนี้มันแทงขึ้นมา แทงขึ้นมาหนีน้ำหมด นี่คือของผมตัดนี่ ถูกช่วงเวลาพอดีครับ พอตัดเสร็จปั๊บ ตอนนั้น ตอนตัดนี่น้ำยังนิดเดียวหนึ่ง ก็เลยตัด พอตัดแล้วปั๊บ ฝนมาพอดีครับ เป็นช่วงจังหวะที่มันเหมาะเจาะนี่ ถ้าเฮ็ดนาถืกจังหวะเหมาะเจาะนี่ มันก็จะได้ผลผลิตดี ฝนมาก็พอดีเลย หญ้าพวกนั้นบ่มีโอกาสสิได้ขึ้นแทงขึ้นมาแซมกับข้าวได้ เพราะว่าถืกน้ำท่วมตาย เน่าตายครับ เน่าตาย มีแต่ข้าวขึ้นมา เห็นบ่ครับ สั้น เห็นบ่ เขียวสักหลากอยู่นี่ หนีขึ้นมาเบิดละครับ ใบข้าวแทงขึ้นมาหมดแล้ว อันนี้คือข้อดีข้อเด่นเลยนี่ครับ กำจัดวัชพืชนี่แหละ ตัวหลักมันเลยครับ ตัวหลักมันเลย เห็นบ่พี่น้อง ตัวดีมันนะครับ ตายเบิดเรียบร้อย นี่ผมจะให้เบิ่ง น้ำขังอยู่นี่ บ่มีโอกาส เน่า มันถึงขึ้นมาก็น้อยครับ ถึงขึ้นมาก็น้อยละ ที่นี่ อีกตัวหนึ่งก็คือ เฮ็ดให้ต้นข้าวนี่แข็งแรง ต้นข้าวแข็งแรงก็คือแตกกอดีครับ พอตัดปั๊บนี่ พอตัดยอดปั๊บ ข้าวก็จะแตกออกข้าง คือมันขึ้นมาต้นหนึ่ง เขาโดนตัดปุ๊บ พอโดนตัดยอดปั๊บ มันก็สิแทงออกมาข้างเลยทีนี้ กลายเป็นว่าแตกกอ เอิ้นว่าข้าวแตกกอ ครับ ข้าวแตกกอเป็นกอใหญ่ กอใหญ่ก็ขึ้นมาก็หลายต้นขึ้นมาพร้อมกันทีนี้ ได้ผลผลิตเพิ่มอีก เห็นบ่ครับ อันนี้คือตัวดีของมันนะ ตัวดีมันคือทำให้ข้าวแตกกอ จากเขาสิได้แค่ต้นเดียวขึ้นมา เพราะมันก็จะแตกกอ แตกกอขึ้นมาเพิ่มเป็นสองสามกอขึ้นมาทีนี้ เราก็ได้ฮวงอีกเพิ่มขึ้นอีก อันนี้ก็คือข้อหนึ่ง ข้อดีอีกข้อหนึ่งครับ มันเป็นธรรมชาติของพืช เวลาเราตัดปลายปั๊บ มันจะแทงออกข้างครับ แทงออกข้าง แทงออกกอ แทบสิทุกอย่างเลยครับ ต้นไม้คือกัน สังเกตมันก็ได้พี่น้อง เวลาเราตัดปั๊บมันแทงออกโลด ตัดหนึ่งได้สอง ตัดสองได้สามเลยครับ อันนี้คือกันครับ หลักการเดียวกัน นี่ครับ เหตุผลก็คือ เวลาตัดเนี่ย จะได้ข้าวแตกกอ ผสมกับเฮาใส่ปุ๋ยใส่หยังนำอีกแหละ แตกกองามครับ ต้นข้าวแข็งแรงที่นี่ เพราะว่าต้นเก่าที่ขึ้นมาเนี่ย อาจจะบ่แข็งแรงครับ อาจจะต้นเรียว มันก็จะบ่ดี ต้นพอขึ้นมาสูงแน่มันสิล้ม ต้นข้าวบ่แข็งแรงครับ มาถืกลมถืกหยังแน่ก็สิล้ม อ่อนแอ ความต้านทานก็สิบ่ดี พอตัดปั๊บนี่ความต้านทานโรคก็ดีครับ เพราะว่าต้นใหม่ขึ้นมา ต้นใหม่ขึ้นมาแข็งแรงกว่าเก่า ลำต้นแข็งแรง พอสูงขึ้นมาแน่ก็บ่หักบ่ล้มครับ เนี่ย พวกเด่นๆ ครับ เนี่ย ที่พี่น้องเพิ่นถามมาเป็นหยังคือตัดนะ นี่แหละเหตุผลที่ตัดก็คือ มันได้หลายอย่างครับพี่น้อง ได้หลายอย่าง อันนี้ก็คือตอบให้พี่น้องหายสงสัยเลยเนาะครับเนาะ เพราะเพิ่นคือถามผมก็มาว่าเป็นหยังคือต้องตัดออก มันก็งามอยู่นะครับ จริงๆ ก็เป็นตาเสียดายที่ ผมก็คิดคือกันแต่ก่อนเนี่ย คิดคือกัน ตั้งแต่บ่ทันเคยลงมือมาเฮ็ดเนี่ยนะ ก็คิดว่า เอ๊ะ ตัดเฮ็ดหยังอะนะ ขึ้นมางามแล้ว ตัดถิ่มเฮ็ดหยังอะ เป็นตาเสียดาย เสียดาย ว่าที่จั่งมาฮู้ครับว่า โอ้ เหตุผลที่ตัดก็เป็นจั่งซี้ ค่อยศึกษาเบิ่งนะ ถ้าเฮ็ดนาก็ต้องศึกษาไปนำ ว่าเหตุผลที่ต้องตัดก็คือแบบนี้แหละครับ เนี่ย พี่น้องคือสิหายสงสัยเนาะครับเนาะ อันเนี้ยข้าวบ้านสวนเกษตรสันสุขตัดเรียบร้อย ถูกปีถูกเดือนครับ ถูกปีถูกเดือน ก็ได้ผลผลิตครับ พี่น้องเห็นบ่ที่เศษใบข้าวที่ผมตัดออกเห็นบ่ มันจะลอยตรงนี้ครับ ลอยเน่านี่ เป็นปุ๋ยได้เด้อครับเด้อนี่ เป็นปุ๋ยแล้วก็สามารถที่จะ พวกมันหลายๆ นี่มันปกคลุมวัชพืชให้ตายได้อยู่ข้างล่างครับ วัชพืชบ่สามารถที่จะแทงขึ้นได้ เพราะว่าพวกใบข้าวที่ผมตัดเห็นบ่ ลอยอุ้งๆ เลงอยู่นี่ มันสิปกคลุม มันสิปกวัชพืชไป ทำให้วัชพืชตายครับ นี่ จากนั้นก็เน่าครับ เห็นบ่ เหลืองๆ นี่ เน่าลงไปกลายเป็นปุ๋ยอีกคือเก่าครับนี่ ได้หลายต่อ ได้หลายอย่างครับ การตัดใบข้าวนี่ ได้หลายต่อหลายอย่างครับ คุณกำลังงามเลยครับ เด้อครับ ครับ พี่น้อง มื้อนี้ฝากพี่น้องแค่นี้เด้อครับ พี่น้องเด้อ สำหรับท่านใดที่ถามเข้ามาว่าตัดใบข้าวหยัง ผู้ใดบ่ทันฮู้ มื้อนี้ก็มาอธิบายให้พี่น้องได้ฟัง ด้วยเหตุผลตามนี้แหละครับ พี่น้องครับ ฝากต้อนพี่น้องเพียงแค่นี้ครับ ขอบคุณหลายๆ ครับพี่น้อง ที่เข้ามาติดตามรับชม บ้านสวนเกษตรแสนสุข Channel ลาไปก่อนครับพี่น้องครับ สวัสดีครับ